హలో ఫ్రెండ్స్, ఇవి 6x4 షీట్స్ అన్నమాట. దీంతో మనం డోర్లు ఫిట్టింగ్ చేయబోతున్నాము. అది ఎలా అనేది ఈ వీడియోలో చూడండి. వచ్చేసి 1.5 ప్లేన్ బీడింగ్లు అనమాట. ఈ బీడింగ్లో మనము ప్లేవుడ్ చుట్టూ అంటే మనం వాడే షీట్ చుట్టూ కొట్టాలన్నమాట, లేకుంటే ఇంజెక్షన్ అనేది నిలబడదు. దానికోసం అనేసి బీడింగ్ తెప్పించామన్నమాట. ఈ షీట్కి మేము ఆల్రెడీ కట్ చేసి డోర్లు బీడింగ్ కూడా కొట్టేసి ఇంజెక్స్ వేసినాము. చూడండి, 3 ఇంజెక్స్ అన్నమాట. చుట్టూ కొట్టాలి బీడింగ్, లేదంటే కన్నా దానిలో ఉండే పీసెస్ పడిపోకుండా ఉండాలంటే కొట్టాల్సిన అన్నమాట. ఈ షీట్ చూడండి, ఇలా పీసెస్ ఉంటాయన్నమాట. 1 ఇంచ్ ప్లేవుడ్ ఇది. దీనిలో పీసెస్ పడిపోకుండా ఉండడం కోసమే మనం చుట్టూ బీడింగ్ కొడుతున్నాం. దీనికి డోర్లు ఫిట్ చేసి ప్రైమర్ కూడా వేయించాం ఫ్రెండ్స్. చూడండి, గెడలు కూడా నీట్గా అంటే గెడకంతా పూసినారనుకోండి, గెడలు కూడా స్టీల్ గెడలు వేసినాము. ఇది స్కూల్ వర్క్ అనమాట. స్కూల్లో ఒక సైడ్ మిర్రర్ వచ్చేటట్టు, అంటే క్లాస్ రూమ్లో కనపడాలి కాబట్టి ఒక సైడ్ మిర్రర్ వచ్చేటట్టు హోల్ పెట్టింటాము. హోల్ పెట్టేసి చెక్ చేస్తాం అన్నమాట. చూడండి, ఇది వచ్చేసి 20 ఇంచులు వెడల్పుతో 6 ఇంచులు హోల్ మాత్రమే ఉంటుంది. 9 ఇంచులు హోల్ ఉంటుంది అన్నమాట. ఒక సైడే టవర్ బోల్ట్ ఉంది, 2 హ్యాండిల్స్ ఉంటాయి. వెనక సైడ్ గెడ కూడా ఏమీ ఉండదు. మొత్తం పూర్తి అయిపోయినాక పని పెయింట్ కూడా వేయించాం.